출퇴근 시간에 버스나 지하철을 타면 꾸벅꾸벅 졸고 있는 사람들을 많이 볼 수 있는데요. 이런 졸음 증상 때문에 누군가는 옆 사람에게 민폐를 끼치기도 하고 또 누군가는 내려야 할 정거장을 놓치기도 합니다. 그렇다면 차를 타거나 지하철을 타면 유독 졸린 이유가 무엇일까요? 기면증이나 과수면증이 있는 사람들이 차를 탔을 때 순간적으로 잠에 빠져드는 경우가 많으며 기면증이나 과수면증 외에도 평소에 수면의 질을 떨어뜨리는 코골이나 수면 무호흡증이 있는 사람도 잦은 각성으로 인해 늘 피곤한 수면 부족 상태이기 때문에 차에서든 어디서든 머리만 대면 깊은 잠에 빠져들 수 있습니다. 버스나 지하철에서 졸고 있는 나를 발견했다면 4가지 이유 중 과연 나는 어떤 이유로 잠들었는지 한번 확인해 보세요.